안녕하세요. 저는 채나 민준이 엄마 임지윤입니다. 저희 집도 매트가 거실에도 있고 방에도 있고 복도에도 있고 많이 깔려 있지만 또 틈틈이 매트가 없는 부분들이 있어요. 그런 데서 아이들이 자꾸 조금 뛰고 뭐 장난치고 하다 보면 집에 아이가 둘이다 보니까 바로 밑에 집에서 전화가 오는데 이거를 뭐 저희가 진짜 잘 해결해 보고 싶어서 뭐 음식도 사서 사자도 가보고 얘기도 좋게 잘 드려봤는데 그런 게 협의가 안 되는 분들이 계시더라고요. 또 낮에도 시끄러우면 바로 연락이 오고요. 밤에는 당연히 오고 그러다 보니까 저도 이제 아이들이 뛰거나 막 움직일 때마다 이게 신경이 계속 곤두서지니까 너무 마음이 힘들더라고요. 저희가 그래서 이제 약간 실험 삼아 실내화를 신겨보고 조금 놀게 해본 다음에 혹시 시끄러우셨는지 여쭤봤더니 지금 그렇게 많이 시끄럽지 않았다고 하셔가지고 마음이 훨씬 더 좋아졌어요.